नमः ॐ शिवाय नमः शिवाय नमः ॐ नमः शिवाय शिवाय नमः ॐ शिवाय नमः शिवाय नमः ॐ नमः शिवाय। చరణ్ టీవీ ప్రేక్షకులకు నమస్కారం. శివకేశవులకు ప్రీతిపాత్రమైనటువంటి కార్తీక మాసంలో ఎటువంటి విధి విధానాలను పాటించాలో, కార్తీకంలో స్నానం చేయటం ద్వారా ఎటువంటి ప్రయోజనాలు కలుగుతాయో, దీపాన్ని వెలిగించటం ద్వారా, దీపాన్ని దానం చేయటం ద్వారా ఎటువంటి శుభ ఫలితాలను పొందవచ్చు, కార్తీక మాసంలో చేసే దానాలకు ఉన్నటువంటి ప్రాధాన్యత ఏంటో, కార్తీక మాసంలో తులసి చెట్టును, ఉసిరిక చెట్టును ఎటువంటి ప్రత్యేకమైన విధి విధానాలతో పూజించాలో, అలాగే కార్తీక పౌర్ణమి రోజు పాటించవలసిన నియమాలేంటో, కార్తీక మాసంలో వచ్చే సోమవారాలు శివారాధన ఏ విధంగా చేయాలో, ఈ అంశాలన్నిటి గురించి పరిశీలిద్దాం. కార్తీక మాసంలో చేసేటటువంటి ఈ విధి విధానాల ద్వారా ఎటువంటి ప్రయోజనాలను మనం సిద్ధింపజేసుకోవచ్చో పరిశీలిద్దాం. शिवाय नमः ॐ शिवाय नमः शिवाय नमः ॐ नमः शिवाय शिवाय नमः ॐ शिवाय नमः शिवाय नमः ॐ नमः शिवाय। न कार्तिक समो मासः न देवः केशवात् परं न च वेद समं శాస్త్రం న తీర్థం గంగాయా సమం. మాసాలన్నింటిలోకి పరమ పవిత్రమైనటువంటి విశేషమైనటువంటి మాసం కార్తీక మాసం. కార్తీక మాసంలో పెద్ద పెద్ద యజ్ఞాలు చేయనవసరం లేదు, యాగాలు చేయనవసరం లేదు. కేవలం స్నానం చేస్తే చాలు, దీపం వెలిగిస్తే చాలు, దానం చేస్తే చాలు, పరిపూర్ణంగా శివకేశవులిద్దరి యొక్క అనుగ్రహాన్ని పొంది అష్టైశ్వర్యాలను సిద్ధింపజేసుకొని మోక్షప్రాప్తి వైపు అడుగులు వేయవచ్చు. కార్తీక మాసంలో పౌర్ణమి తిథి రోజు కృత్తికా నక్షత్రం ఉంటుంది. ఏ నెలలోనైనా సరే పౌర్ణమి తిథి రోజు ఏ నక్షత్రం ఉంటుందో ఆ నెలకు ఆ పేరు వస్తుంది. ఈ మాసంలో పౌర్ణమి తిథి రోజు కృత్తికా నక్షత్రం ఉంటుంది కాబట్టి దీన్ని కార్తీక మాసం అనే పేరుతో పిలుస్తారు. కృత్తికా నక్షత్రం అగ్ని నక్షత్రం. అగ్నిముఖావై దేవాహ అంటుంది వేదం. అంటే మీరు ఏ భగవంతుడిని ఆరాధించాలన్నా ముందుగా అగ్నిదేవుడిని ప్రార్థించాలి. అగ్నిదేవుడిని ప్రార్థిస్తే అగ్నిదేవుడు మీ కోరికలన్నీ కూడా సకల దేవతల దగ్గరకు తీసుకువెళ్ళి నెరవేర్చమని ప్రార్థిస్తాడు. అందువల్ల కృత్తికా నక్షత్రం అగ్ని నక్షత్రం కాబట్టి అగ్ని నక్షత్రం ఉన్న ఈ కార్తీక మాసంలో అగ్నిదేవుడి ప్రీతి కోసం మనం ఒక దీపాన్ని వెలిగించినట్లయితే అగ్నిదేవుడి ద్వారా సకల దేవతల యొక్క అనుగ్రహాన్ని చాలా సులభంగా పొంది అష్టైశ్వర్యాలను సిద్ధింపజేసుకోవచ్చు. పరమేశ్వరుడు గరళకంఠుడు. కాలకూట విషం ఆయనకి ఎప్పుడు తాపాన్ని కలిగింపజేస్తూ ఉంటుంది. కృత్తికా నక్షత్రం అగ్ని నక్షత్రం. అగ్ని నక్షత్రం వల్ల పరమేశ్వరుడి యొక్క తాపం వేడి పెరిగిపోతూ ఉంటుంది. అందుకే పరమేశ్వరుడిని శాంతింపజేసి ఆయన అనుగ్రహాన్ని సులభంగా పొందటానికి కార్తీక మాసంలో వచ్చే సోమవారాలు ప్రత్యేకమైన విధి విధానాలతో పంచామృతాలతో శివాభిషేకం చేసుకున్నట్లయితే ఉత్తమమైనటువంటి ఫలితాలను పొందవచ్చు. ఈ కార్తీక మాసంలో శ్రీ మహావిష్ణువు దామోదరుడు అనే పేరుతో విరాజిల్లుతూ భక్తులందరినీ అనుగ్రహిస్తాడు. అందువల్ల కార్తీక మాసంలో ఎవరైనా సరే స్నానం చేసే సమయంలో కార్తీక దామోదరాయ నమః అని మనస్సులో 3 సార్లు అనుకొని స్నానాన్ని ఆచరించినట్లయితే శ్రీ మహావిష్ణువు యొక్క అనుగ్రహం ద్వారా ఉద్యోగ వ్యాపార సంబంధమైన విషయాలలో చక్కటి పురోభివృద్ధిని సాధించవచ్చు. అలాగే ఈ కార్తీక మాసంలో నదీ స్నానం ఆచరించినట్లయితే విశేషమైన శుభ ఫలితాలు కలుగుతాయి. దానికి కారణం ఏంటంటే కార్తీక మాసంలో సూర్యుడు తులారాశిలో ఉంటాడు. అందువల్ల కార్తీక మాసంలో చేసే స్నానాన్ని తులా స్నానం అంటారు. సూర్యుడు తులారాశిలో ఉన్నప్పుడు ఒకానొక సమయంలో మహర్షులందరూ వాళ్ళ తపశ్శక్తి మొత్తం భూమి మీద ఉన్నటువంటి నదీ జలాలలో నిక్షిప్తం చేశారు. అందువల్ల మహర్షులు నిక్షిప్తం చేసినటువంటి శక్తిని నదీ జలాల నుంచి మనం స్వీకరించటానికి, దాని ద్వారా పరిపూర్ణంగా అనారోగ్య సమస్యలను తొలగింపజేసుకొని ఆరోగ్యాన్ని సిద్ధింపజేసుకోవటానికి కార్తీక మాసంలో నదీ స్నానాన్ని ఆచరించాలని ధర్మశాస్త్రం మనకు తెలియజేస్తోంది. నదీ స్నానం ఆచరించలేని వాళ్ళెవరైనా సరే గృహంలో అయినా సరే స్నానాన్ని ఆచరించేటప్పుడు గంగేచ యమునే చైవ గోదావరి సరస్వతి నర్మదా సింధు కావేరి
జలేస్మిన్ సన్నిధిం కురు అంటూ ఈ నదుల పేర్లను స్మరించుకొని స్నానాన్ని ఆచరించినట్లయితే నదీ స్నానం చేసిన ఫలితం కలుగుతుందని, మహర్షుల యొక్క అనుగ్రహాన్ని పొందవచ్చని శాస్త్రాలలో వర్ణించడం జరిగింది. నదీ స్నానం ఆచరించే వాళ్ళు ఎవరైనా సరే నదిలో దిగి స్నానాన్ని ఆచరించేటప్పుడు చేతిలోకి నీళ్లు తీసుకొని 3 సార్లు సూర్యభగవానుడికి అర్ఘ్యాన్ని సమర్పించాలి. మొదటిసారి ఓం దివాకరాయ నమః అంటూ అర్ఘ్యం విడిచిపెట్టాలి. రెండవసారి ఓం ప్రభాకరాయ నమః అంటూ అర్ఘ్యం విడిచిపెట్టాలి. మూడవసారి ఓం భాస్కరాయ నమః అంటూ అర్ఘ్యం విడిచిపెట్టాలి. ఇలా 3 సార్లు సూర్యుడిని స్మరిస్తూ అర్ఘ్యాన్ని విడిచిపెట్టినట్లయితే కార్తీక మాసంలో పరిపూర్ణంగా అనారోగ్య సమస్యలు తొలగింపజేసుకొని చక్కటి ఆరోగ్యాన్ని సిద్ధింపజేసుకోవచ్చు. అలాగే కార్తీక మాసంలో నదీ స్నానాన్ని ఆచరించిన తర్వాత చేతిలోకి నీళ్లు తీసుకొని, అంటే దోసెల నిండా నీళ్లు తీసుకొని ఆ నీళ్లు నదీ తీరానికి 3 సార్లు అలా చల్లాలి. దీన్నే యక్షతర్పణం అనే పేరుతో పిలుస్తారు. ఈ విధంగా యక్షతర్పణాన్ని ఆచరించినట్లయితే సమస్త పితృదేవతల యొక్క అనుగ్రహాన్ని పొంది సర్వకార్యాలలో జయాన్ని సిద్ధింపజేసుకోవచ్చు. అందువల్ల ప్రత్యేకమైన విధి విధానాలతో కార్తీక మాసంలో స్నానాన్ని ఆచరించినట్లయితే మహర్షుల యొక్క అనుగ్రహాన్ని, శివకేశవుల అనుగ్రహాన్ని, సకల దేవతల యొక్క అనుగ్రహాన్ని చాలా సులభంగా పొందవచ్చు. అలాగే కార్తీక మాసంలో సంధ్యా సమయంలో శివాలయంలో కానీ, విష్ణుమూర్తి ఆలయంలో కానీ, తులసి చెట్టు దగ్గర కానీ, రావి చెట్టు దగ్గర కానీ ఒక దీపాన్ని వెలిగించినట్లయితే ఉత్తమమైనటువంటి ఫలితాలు కలుగుతాయి. దీపాన్ని నువ్వుల నూనెతో వెలిగిస్తే సంపద, కీర్తి ప్రతిష్టలు కలుగుతాయని, దీపాన్ని ఈ కార్తీక మాసంలో ఆవు నెయ్యితో వెలిగించినట్లయితే అద్భుతమైనటువంటి జ్ఞానప్రాప్తి, మోక్షము కలుగుతాయని భవిష్యోత్తర పురాణంలో మనకు వర్ణించడం జరిగింది. అందువల్ల భవిష్యోత్తర పురాణంలో చెప్పబడిన విధంగా నువ్వుల నూనెతో కానీ, ఆవు నెయ్యితో కానీ సంధ్యా సమయంలో శివాలయంలో కానీ, విష్ణుమూర్తి ఆలయంలో కానీ దీపాన్ని వెలిగించినట్లయితే ఉత్తమమైన ఫలితాలను పొందవచ్చు. అలాగే ఈ కార్తీక మాసంలో శివాలయానికి వెళ్ళినప్పుడు ఆ శివాలయంలో ఉన్నటువంటి ఆకాశ దీపాన్ని దర్శించడం ద్వారా అన్ని రకాలైన కష్టాలు నివారించబడతాయి. ఒక భరిణలో ప్రమిద ఉంచి ఆ ప్రమిదలో నువ్వుల నూనె పోసి ఒత్తులు వేసి దీపాన్ని వెలిగించి శివాలయంలో ఆ ప్రమిదను స్తంభాలకి తాళ్ల సహాయంతో వేలాడదీస్తారు. దీన్నే ఆకాశ దీపం అనే పేరుతో పిలుస్తారు. ఈ ఆకాశ దీపాన్ని కార్తీక మాసంలో ఏ రోజు దర్శించుకున్నా సరే శివానుగ్రహం ద్వారా అన్ని రకాలైన సమస్యలు నివారించబడి చక్కటి శుభ ఫలితాలను పొందవచ్చు. అలాగే కార్తీక మాసంలో ఒక దీపాన్ని ఎవరికైనా దానంగా ఇచ్చినట్లయితే అన్ని రకాలైన గ్రహదోషాలను తొలగింపజేసుకొని చక్కటి శుభ ఫలితాలను పొందవచ్చు. కార్తీక మాసంలో గృహంలో మహిళామణులు కానీ పురుషులైనా సరే దీపాన్ని దానం చేయాలని భావించిన తరుణంలో స్వయంగా పైడి పత్తిని తీసుకొని ఆ పత్తితో ఒత్తులను తయారు చేసి బియ్యపు పిండితో కానీ, గోధుమ పిండితో కానీ ఒక ప్రమిదలాగా తయారు చేసి ఆ ప్రమిదలో ఒత్తులు వేసి నువ్వుల నూనె కానీ, ఆవు నెయ్యి కానీ పోసి ఏదైనా శివాలయ ప్రాంగణంలో కానీ, విష్ణుమూర్తి ఆలయ ప్రాంగణంలో కానీ, లేదా నదీ తీరంలో కానీ ఈ దీపాన్ని దానంగా ఇవ్వాలి. అలా దీపాన్ని దానంగా ఇచ్చేటప్పుడు ప్రతి ఒక్కరూ ఒక శ్లోకాన్ని చదువుకోవాలి. ఆ శ్లోకం ఏంటంటే, సర్వజ్ఞానప్రదం దీపం సర్వసంపత్ సుఖావహం దీపదానం ప్రదాస్యామి శాంతిరస్తు సదామమ. ఈ శ్లోకంలో ఉన్న అర్థాన్ని మనం పరిశీలించినట్లయితే సర్వజ్ఞానప్రదం దీపం సర్వసంపత్ సుఖావహం అంటే అద్భుతమైనటువంటి జ్ఞానాన్ని కలిగింపజేసేది, సకల సంపదలు కలిగింపజేసేది ఈ దీపదానం. దీపదానం ప్రదాస్యామి శాంతిరస్తు సదామమ. ఈ దీపాన్ని దానంగా ఇవ్వటం ద్వారా నాకున్నటువంటి మానసిక అశాంతిని తొలగింపజేసి ప్రశాంతతను కలిగింపజేయి అని ప్రార్థిస్తూ ఈ శ్లోకాన్ని చదువుకుంటూ కార్తీక మాసంలో దీపాన్ని దానంగా ఇచ్చినట్లయితే విద్యార్థులు విద్యలలో విశేషంగా రాణించవచ్చు. కుటుంబంలో సభ్యులందరూ ఆయురారోగ్య అష్టైశ్వర్యాలతో విరాజిల్లవచ్చు. అలాగే కార్తీక మాసంలో వచ్చే సోమవారం నాడు ఈ దీపాన్ని దానంగా ఇచ్చినట్లయితే అత్యుత్తమమైనటువంటి శుభ ఫలితాలను పొందవచ్చు. ఈశ్వరానుగ్రహం ద్వారా సకల శుభాలు చేకూరటానికి కార్తీక మాసంలో వచ్చే సోమవారం నాడు దీపదానాన్ని నిర్వహించండి.
ఉత్తమమైనటువంటి ఫలితాలను పొందండి. అలాగే కార్తీక మాసంలో వచ్చే సోమవారాలు పరమేశ్వరుడికి ఎంతో ప్రీతిపాత్రమైనవి. ఈ కార్తీక మాసంలో వచ్చే సోమవారం నాడు నక్తం ఉండటం ద్వారా ఈశ్వరానుగ్రహాన్ని పొందవచ్చు. నక్తం అంటే పగలంతా ఉపవాసం ఉండి రాత్రి సమయంలో మాత్రమే ఆహారాన్ని స్వీకరించాలి. దీన్నే నక్తం అంటారు. అలాగే పగలంతా ఉపవాసం ఉన్నప్పుడు ఈశ్వరుడికి గంధంతో పూజ చేయటం, ఈశ్వరుడికి ధూపం వేయటం, ఈశ్వరుడికి యాలక్కాయలు లవంగాలు తమలపాకులో ఉంచి తాంబూలాన్ని సమర్పించటం, ఈశ్వరుడికి అన్నాన్ని నైవేద్యంగా సమర్పించటం, ఈ విధంగా ప్రత్యేకమైన విధి విధానాలతో కార్తీక సోమవారం నాడు ఈశ్వరారాధన చేయటం ద్వారా, ఓం నమః శివాయ అనే పంచాక్షరి మంత్రాన్ని జపం చేయటం ద్వారా, కార్తీక సోమవారం నాడు దీపదానం చేయటం ద్వారా శివానుగ్రహాన్ని చాలా సులభంగా పొందవచ్చు. అలాగే కార్తీక మాసంలో వచ్చే పౌర్ణమి తిథికి విశేషమైన ప్రాధాన్యత ఉంది. కార్తీక పౌర్ణమి తిథి నాడు ఉదయం 10 గంటల సమయంలో రావి చెట్టు దగ్గరికి శ్రీ మహావిష్ణువు లక్ష్మీదేవితో పాటు వస్తాడని పురాణాలలో వర్ణించడం జరిగింది. అందువల్ల కార్తీక మాసంలో వచ్చే పౌర్ణమి తిథి నాడు, కార్తీక పౌర్ణమి తిథి నాడు ఎవరైనా సరే రావి చెట్టు దగ్గరకు వెళ్ళి రావి చెట్టు మొదట్లో నీళ్లు పోయటం ద్వారా, రావి చెట్టు చుట్టూ ప్రదక్షిణలు చేయటం ద్వారా, రావి చెట్టుని పసుపు కుంకుమ గంధంతో పూజించడం ద్వారా ఉత్తమమైనటువంటి ఫలితాలను పొంది ఆర్థికంగా చక్కటి పురోభివృద్ధిని సాధించవచ్చు. అలాగే కార్తీక పౌర్ణమి నాడు శివాలయాలలో జరిగే జ్వాలా తోరణాన్ని ప్రతి ఒక్కరూ దర్శించాలి. శివాలయంలో గడ్డిని తోరణాల్లాగా తయారు చేసి వాటికి మంట అంటించి ఆ తోరణాల్లాగా ఉంచినటువంటి గడ్డిని 2 స్తంభాలకు లేదా 2 కర్రలకు వేలాడగట్టి పార్వతీ పరమేశ్వర్ల విగ్రహాలను ఆ మంటల కిందగా 3 సార్లు అటు ఇటు తిప్పుతారు. దీన్నే జ్వాలా తోరణం అనే పేరుతో పిలుస్తారు. కొన్ని చోట్ల నువ్వుల నూనెలో తడిపినటువంటి వస్త్రాలను కట్టి వాటికి నిప్పు అంటించి వాటి కింది భాగంలో పార్వతీ పరమేశ్వర్ల విగ్రహాలను తిప్పుతారు. గడ్డిని తోరణాల్లా కట్టి నిప్పు అంటించి వాటి కింద పార్వతీ పరమేశ్వర్లను తిప్పిన, నువ్వుల నూనెలో తడిపిన వస్త్రాలను చక్కగా నిప్పు అంటించి వాటి కింద పార్వతీ పరమేశ్వర్ల విగ్రహాలను 3 సార్లు తిప్పిన ఆ దృశ్యాన్ని మనం దర్శించినట్లయితే జ్వాలా తోరణం ద్వారా పార్వతీ పరమేశ్వర్లు ఇద్దరి యొక్క అనుగ్రహాన్ని పొంది అష్టైశ్వర్యాలను సిద్ధింపజేసుకోవచ్చు. ఈ జ్వాలా తోరణంలో ఉన్న పరమార్థాన్ని మనం గ్రహించినట్లయితే కాలకూట విషాన్ని మింగినటువంటి పరమేశ్వరుడు ఎంతో శక్తితో అద్భుతమైనటువంటి ప్రకాశవంతమైనటువంటి తేజస్సుతో నిప్పులాగా ఉన్నటువంటి ఆ విషాన్ని ధరించి ఉన్నాడు అని చెప్పటమే ఈ జ్వాలా తోరణంలో దాగి ఉన్నటువంటి పరమార్థం. ఆయన చల్లబడటం కోసం మనం కార్తీక పౌర్ణమి నాడు ఈశ్వరాభిషేకం చేసినట్లయితే శివానుగ్రహాన్ని సులభంగా పొందవచ్చు. అలాగే ఈ మాసంలో వచ్చే కార్తీక పౌర్ణమి నాడు ఉసిరికాయ మీద ఆవు నెయ్యిలో తడిపినటువంటి ఒత్తిని వేసి దీపాన్ని వెలిగించిన, ఉసిరికాయ ఎవరికైనా దానంగా ఇచ్చినా ఉత్తమమైన ఫలితాలు కలుగుతాయి. సంవత్సరంలో ఏ రోజు దీపాన్ని వెలిగించకపోయినా సరే ఆ దోషాలను తొలగింపజేసుకోవడానికి, సంవత్సరంలో వచ్చే 365 రోజులు కూడా దీపాన్ని వెలిగించినటువంటి ప్రతిఫలాన్ని పొందటానికి ఒక్క కార్తీక మాసంలో వచ్చే పౌర్ణమి తిథి నాడు 365 ఒత్తులు వేసి దీపాన్ని తులసి కోట దగ్గర వెలిగించండి. ఎవరైతే కార్తీక పౌర్ణమి నాడు 365 ఒత్తులు వేసి దీపాన్ని వెలిగిస్తారో వాళ్ళు పరిపూర్ణంగా శివకేశవుల అనుగ్రహాన్ని పొంది సకల శుభాలను సిద్ధింపజేసుకోవటానికి ఆస్కారం ఎంతగానో ఉంది. అలాగే ఈ కార్తీక పౌర్ణమిని త్రిపుర పౌర్ణిమ అనే పేరుతో పిలుస్తారు. పరమేశ్వరుడు త్రిపురాసురులనే రాక్షసులను ఈరోజు సంహరించాడు కాబట్టి వీలైతే సముద్ర స్నానాన్ని ఈరోజు ఆచరించినట్లయితే ఉత్తమమైనటువంటి ఫలితాలు కలుగుతాయి. అలాగే కార్తీక పౌర్ణమి నాడు మీ గృహంలో తులసి కోటలో ఒక ఉసిరిక కొమ్మను ఉంచి ఆ తులసి కోట పక్కనే రాధాకృష్ణుల చిత్రపటాన్ని ఉంచి రాధాకృష్ణుల చిత్రపటానికి రకరకాల పుష్పాలతో పూజ చేయటం ద్వారా శివకేశవులిద్దరి యొక్క అనుగ్రహాన్ని పొంది సకల శుభాలను సిద్ధింపజేసుకోవచ్చు. అలాగే కార్తీక మాసంలో శ్రీ మహావిష్ణువు యొక్క అనుగ్రహాన్ని సులభంగా పొందటానికి ద్వాదశి తిథి వచ్చిన రోజు ప్రత్యేకమైన విధి విధానాలతో తులసి కోటకు పూజ చేయాలి. శుక్లపక్షంలో వచ్చే ద్వాదశి కానీ కృష్ణపక్షంలో వచ్చే ద్వాదశి కానీ ఏ ద్వాదశి రోజు అయినా సరే తులసి కోటలో ఒక ఉసిరిక కొమ్మను ఉంచండి. ఆ తర్వాత తులసి కోట ముందు బియ్యపు పిండితో చక్కగా శంఖం
చక్రం, పద్మం, స్వస్తిక్ గుర్తు ముగ్గులు వేయండి. వీలైతే ముగ్గులు వేసే ముందు గోమయంతో చక్కగా శుభ్రం చేయండి. ఏ స్త్రీ అయితే కార్తీక మాసంలో వచ్చే ద్వాదశి తిథి నాడు తులసి కోట ముందు శంఖం, చక్రం, పద్మం, స్వస్తిక్ గుర్తు ముగ్గులు వేస్తుందో ఆ స్త్రీ విష్ణుప్రియ అవుతుందని, విష్ణుమూర్తి యొక్క అనుగ్రహం ఆ మహిళామణికి కుటుంబంలో సభ్యులందరికీ పరిపూర్ణంగా ప్రసరిస్తుందని శాస్త్రాలలో వర్ణించడం జరిగింది. అందువల్ల ద్వాదశి తిథి నాడు తులసి కోట ముందు ముగ్గులు వేసిన తర్వాత తులసి కోట ముందు 9 ఒత్తులు వేసి ఆవు నెయ్యితో దీపాన్ని వెలిగించండి. ఆ తర్వాత తులసి మాతను తెల్లటి పుష్పాలతో, గులాబీ పూలతో పూజించండి. తులసి కోట పక్కనే రాధాకృష్ణుల చిత్రపటాన్ని ఉంచి పూజించినట్లయితే ఉత్తమమైన ఫలితాలు కలుగుతాయి. అలాగే తులసి కోటలో నీళ్లు పోస్తూ యన్మూలే సర్వతీర్థాని యన్మధ్యే సర్వదేవత యదగ్రే సర్వవేదాశ్చ తులసీ త్వాం నమామ్యహం అనే శ్లోకాన్ని చదువుకోండి. ఆ శ్లోకం చదువుతూ తులసి కోటలో పోసిన నీళ్లను కొద్దిగా శిరస్సు మీద చల్లుకోండి. ఇలా చేస్తే తులసీమాత అనుగ్రహాన్ని, దామోదరుడు అనే పేరు కలిగిన శ్రీ మహావిష్ణువు అనుగ్రహాన్ని, పరమేశ్వరుడి యొక్క అనుగ్రహాన్ని చాలా సులభంగా పొందవచ్చు. యన్మూలే సర్వతీర్థాని అంటే మూల భాగంలో సర్వతీర్థాలు ఉన్న తులసిమాత నీకు నమస్కారం. యన్మధ్యే సర్వదేవత మధ్య భాగంలో సర్వదేవతలు నివాసం ఉన్న తులసిమాత నీకు నమస్కారం. యదగ్రే సర్వ వేదాశ్చ అగ్రభాగంలో సకల వేదాలు ఉన్నటువంటి తులసిమాత నీకు నమస్కారం. తులసీ త్వాం నమామ్యహం నీకు నమస్కారం చేసుకుంటున్నామమ్మా అంటూ ఈ శ్లోకంలో భావాన్ని తెలుసుకుంటూ ఈ శ్లోకం చదివి తులసి కోటలో నీళ్లు పోసి ఆ నీళ్లు కొద్దిగా శిరస్సు మీద చల్లుకోండి. ఇలా చేస్తే ఉత్తమమైనటువంటి ఫలితాలను పొందవచ్చు. అలాగే కార్తీక మాసంలో వచ్చే ద్వాదశి తిథి రోజు కానీ, కార్తీక పౌర్ణమి రోజు కానీ పెరుగన్నం ఎవరికైనా దానంగా ఇచ్చినట్లయితే ఉత్తమమైన ఫలితాలు కలుగుతాయి. అలాగే కార్తీక మాసంలో తులసి కోట దగ్గర పూజ చేసేటప్పుడు చలిమిడితో తయారు చేయబడినటువంటి ప్రమిదలలో నువ్వుల నూనె కానీ, ఆవు నెయ్యి కానీ పోసి దీపాన్ని వెలిగించండి. దీపం కొండెక్కిన తర్వాత ఆ చలిమిడిని కొద్దిగా ప్రసాదంగా స్వీకరించండి. ఇలా చేస్తే లక్ష్మీనారాయణల అనుగ్రహాన్ని చాలా సులభంగా పొందవచ్చు. అలాగే కార్తీక పౌర్ణమి తిథి నాడు గృహంలో మహిళామణులు ఎవరైనా సరే పసుపు, కుంకుమ, రవిక వస్త్రము, పూలు, పండ్లు ఉంచి ఎవరైనా ముత్తైదువకు తాంబూల దానం ఇవ్వండి. ఈ తాంబూల దానం తులసిమాత సమక్షంలో ఇచ్చినట్లయితే ఉత్తమమైనటువంటి ఫలితాలను పొందవచ్చు. అలాగే ఈ కార్తీక మాసంలో శివానుగ్రహాన్ని పొందటానికి, శ్రీ మహావిష్ణువు యొక్క అనుగ్రహాన్ని పొందటానికి ఉసిరిక చెట్టును ప్రత్యేకమైన విధి విధానాలతో పూజించాలి. కార్తీక సోమవారం నాడు కానీ, ఏకాదశి తిథి నాడు కానీ, ద్వాదశి తిథి నాడు కానీ ఉసిరిక చెట్టు దగ్గరకు వెళ్ళండి. ఉసిరిక చెట్టు మొదట్లో నీళ్లు పోయండి. ఉసిరిక చెట్టుకి పసుపు, కుంకుమ, గంధము అలంకరించండి. ఉసిరిక చెట్టుకి పసుపు రంగులో ఉన్నటువంటి ఒక దారాన్ని 9 సార్లు అలా చుడుతూ కట్టండి. అలా కట్టే సమయంలో ఓం విష్ణు రూపిణ్యై ధాత్రేయి నమః అని జపించుకుంటూ పసుపు రంగులో ఉన్నటువంటి దారాన్ని 9 సార్లు ఉసిరిక చెట్టుకు కట్టండి. ఆ తర్వాత ఉసిరిక చెట్టు చుట్టూ ప్రదక్షిణలు చేస్తూ ఉసిరిక చెట్టును ఏ విధంగా ప్రార్థించాలంటే ధాత్రీదేవి నమస్తుభ్యం సర్వపాప క్షయంకరి అంటూ ప్రార్థించాలి. ధాత్రీదేవి అంటే ఉసిరిక చెట్టు అని అర్థం. ఉసిరిక చెట్టు తల్లి లాంటిదని అర్థం. అమ్మా ఉసిరిక చెట్టు నువ్వు తల్లి లాంటి దానివమ్మా, మాకున్నటువంటి సర్వ పాపాలు తొలగింపజేయి అంటూ ఉసిరిక చెట్టును ప్రార్థించి ధాత్రీదేవి నమస్తుభ్యం సర్వపాప క్షయంకరి అని ప్రార్థిస్తూ ప్రదక్షిణలు చేయాలి. ఆ తర్వాత పుత్రాన్ దేహి మహాప్రాజ్ఞే యశోదేహి బలంచమే అంటూ ప్రార్థించాలి. అంటే అమ్మా ఉసిరిక తల్లి మాకు పుత్రులను కలిగింపజేయి, అద్భుతమైన ప్రజ్ఞా పాఠవాలను కలిగింపజేయి, యశస్సు కీర్తి ప్రతిష్టలను కలిగింపజేయి, బలాన్ని కలిగింపజేయి అంటూ పుత్రాన్ దేహి మహాప్రాజ్ఞే యశోదేహి బలంచమే అంటూ ఉసిరిక చెట్టును ప్రార్థించాలి. ప్రజ్ఞాం మేధాంచ సౌభాగ్యం విష్ణు భక్తించ శాశ్వతాం, మాకు అద్భుతమైనటువంటి మేధస్సును శ్రీ మహావిష్ణువు యందు పరిపూర్ణమైన భక్తిని కలిగింపజేయమ్మా అంటూ ఉసిరిక చెట్టు చుట్టూ ప్రదక్షిణలు చేస్తూ ప్రజ్ఞాం మేధాంచ సౌభాగ్యం విష్ణు భక్తించ శాశ్వతాం అంటూ ప్రదక్షిణలు చేయాలి. నా రోగం కురుమాం నిత్యం
నిష్పాపం కురు సర్వదా. అంటే అర్థం ఏంటంటే, అమ్మా ఉసిరిక చెట్టు మాకున్నటువంటి అన్ని రకాలైన అనారోగ్య సమస్యలు తొలగింపజేయి, అన్ని రకాలైన పాపాలను తొలగింపజేయి అనే భావంలో నా రోగం కురుమాం నిత్యం నిష్పాపం కురు సర్వదా అంటూ ఉసిరిక చెట్టు చుట్టూ ప్రదక్షిణలు చేయాలి. ఉసిరిక చెట్టును కార్తీక మాసంలో పూజించటం ద్వారా, పూజ పూర్తి కాగానే ఉసిరిక చెట్టు కింద కూర్చొని ఒక పనస ఆకులో భోజనం చేయటం ద్వారా అశ్వమేధ యాగం చేసిన ఫలితం కలుగుతుందని పురాణాలలో శాస్త్రాలలో వర్ణించడం జరిగింది. అలాగే ఉసిరిక చెట్టు కింద ఈ కార్తీక మాసంలో శివకేశవుల చిత్రపటాన్ని కానీ సాలగ్రామాన్ని కానీ ఉంచి ఉసిరిక చెట్టును పూజించడం ద్వారా ఆ సాలగ్రామానికి శివకేశవుల చిత్రపటానికి పూజా కార్యక్రమాలు నిర్వహించడం ద్వారా ఉత్తమమైనటువంటి ఫలితాలను పొందవచ్చు. ఈ కార్తీక మాసంలో సాలగ్రామం మీద మట్టితో కానీ బియ్యపు పిండితో కానీ కేశవ అనే నామాన్ని రాస్తేనే చాలు, మీకున్నటువంటి సర్వ పాపాలు తొలగింపజేసుకొని చక్కటి శుభ ఫలితాలను పొందవచ్చు. అందువల్ల శివకేశవులిద్దరికీ ప్రీతిపాత్రమైనటువంటి ఈ కార్తీక మాసంలో ప్రత్యేకమైన విధి విధానాలతో కార్తీక స్నానాన్ని ఆచరించండి. కార్తీక స్నానాన్ని ఆచరించిన తర్వాత దేవాలయంలో కానీ రావి చెట్టు దగ్గర కానీ ముగ్గులు వేసి ఆ ముగ్గుల మీద దీపాన్ని వెలిగించండి. అలాగే ఈ కార్తీక మాసంలో రావి చెట్టు కింద కూర్చొని కార్తీక పురాణాన్ని చదవటం ద్వారా 7 జన్మల పాపాలను తొలగింపజేసుకొని ఉత్తమమైనటువంటి ఫలితాలను పొందవచ్చు. అలాగే కార్తీక మాసంలో మీరు